나무가 이제 어디로요? 내 유튜브 보고. 라방하자 라방. 라방 그거 이게 너무 번거롭더라고요. 뿔 너무 잘 올라오고 있어. 휴대폰이 제일 편해요. 아니면 조금 이제 카메라가 두세 대 필요할 때 그들이 필요하구나. 기술이 필요. 와. 불 영상 찍으면서 인생 얘기나 세상 얘기를 딱 깔아줘야 되는데. 못 때문에 돌아다니. 파라프 제가 할게요. 아니 괜찮아요. 아니 그거나 해야 되겠다. 불었나 간만에 하는데 재밌다. 할 수 있는 데가 없었어요. 하루 종이었어? 봐봐. 로즈하고 근데 그것도 장비 있을 때 이거고 훌륭한 장비가 뒷받침이 돼. 아. 제시카 이거 완전 제시카 이거 인생 영상이 나왔는데. 올려보시고. 고마. 와우. 오! 이렇게 살려야 돼. 이쪽에서 어디 내가 찍으라고? 이쪽 내가 안 했어. 나 붙이라고? 이거 앉아봐요. 수순이 이렇게 붙는 거야? 어우. 거기 앉아봐요. 앉아. 왔다. 그 거우에 너무 유치해요. 그게. 조학스럽게 생긴 것도 이게 뭐야? 아, 이거, 그러니까. 여기. 이걸 마주보게 해. 상민 씨 여기 앉아요. 근데 무슨요? 맨날 공장만 그래. 잠바가 근데 더우니까 이렇게 거치고 있었거든? 얘가 그냥 스물스물 그냥 살살살살. 아깝죠? 그게 화상 입었을 때 치료 샀어. 근데 정말. 내가 잡았어. 환의 시선이. 16년 내가 잡았어. 아나운서님 해보세요. 유튜브에서 하시는 것처럼. 하나 요인인 거고. 그러니까 유튜브에 올린 영상을 1명 넘었잖아요. 그냥 통과했는데 또 그 이후에 절차가 있어. 그래서 저기 좀 전화했겠지 뭐. 놀러 가. 네, 고구마에 등심이. 등심이 짜니까 조금 담으실 우리가- 거예요? 담은 거죠. 나 짭짤한 데 있다 고구마에 먹으면. 고구마 더 넣을까요? 무가 너무 맛있다. 이거 집에서 키운 무라. 손재주가 너무 많으시네. 고구마 이거 그냥 막 있기 전 여기 마흔 젊은 나이에. 야 왜? 전화하는 거 보니까 하나 받지 마. 안 받았어요. 제가 진상이야. JS야. 진상이라 하지 말고 JS. 맞아, 되겠어. 정말 오랜만에 먹는다. 너무 맛있게 이걸 먹었어. 중학교 때 와. 먹었나? 진짜 맛있어. 너무 요새 맛있다. 엄청 많이 나와. 오래 한 번만 해봐. 이거 찍어서 해야 돼. 고구마. 많죠? 응. 충분히. 불에 5개나 넣었어요. 딱 댓글 달 거 아니에요. 쉬어야 돼. 지금 상추라고 따뜻하. 소가 시려. 소가 시리고 손 입은 사이로 어디선가 바람이 다 익었어요? 좀 덜려. 아니 근데 겉이 타버렸어. 지금 덜 싸가지고 어찌게 짜야 되는데. 저 방향이 반짝이 다 반짝. 반짝이가 안쪽으로 저기 음식 원래- 아니죠. 근데 얘는 눌러보니까 껍질은 밖에 놔두고 이 조금만 써가지고 이거 다 이렇게 된 거예요. 맛있게 먹고 있는데 왜 그러냐. 수제이? 아니 아까워도 안 들었어. 나 인생에 조금씩만 써. 근데 나는 나 쓰레기를 막. 불멍하고 있네. 대빵. 나를 빼고 그러니까요. 통닭 이따가 시키면 같이 먹어도 맛있겠다. 통닭 시키려면 지금 시켜야 된다고. 마지노선이야. 8시야. 시키지 빨리 지금 그냥? 지금 하나 시킬 거야? 한 마리면 이거 다 볶고도 남아. 네, 한 마리씩. 후라이드예요? 뭐예요? 백숙은 아니죠? 백수. 나는 지금 칸이 올린 영상을 보고 있는데 엄청 사장님, 저 근산여관이에요. 혹시 후라이드 한 마리 해주실 수 있으세요? 그래, 갖다 줄게. 감사합니다.
괜찮아요? 일단 계속 연락하는지만 하기 때문에 웬만하면 네. 절대 여러 군데 안 해. 팬놈만 패. 몇시쯤 올라가서 그건 촌딱이잖아. 제가 최애 가게 맛을 보여드릴게요. 밤 정말 추워요. 와서 오른쪽에 장원에서 딱 사서 5,000원짜리 신고 10,000원짜리 신고 밤 주워갖고 장원값 나와. 장난 시장에서 팔고. 이번에 이만큼 언제 줬냐면 밤 이제 막 나오기 시작한 거 파란 거 있지 하얗게. 그때면 정말 물이 너무 많아갖고 제일 맛있어. 아 그래요? 생밥 그러면 그 자리에서 까가지고 막 너무 이거 맛있어. 까서 먹는 거잖아. 저기 뭐야 저기 안에 안 탔네, 근데? 그러니까 안에는 안 타고 껍질은 네. 타고. 우와, 신기하다. 이게 가능하구나. 네, 이렇게 처음 봐요. 속살을 보여드릴까요? 이게 어떤 맛일까, 이게? 드시게 해드릴게요. 아니, 드세요. 너무 신기해가지고. 맛이 없어지고 되게 부드러워져. 아니, 귤을 구워 먹는다는 생각을 한 번도 해본 적이 없는데. 야, 여기서 처음 보는 거야. 손놈이 뭘 알겠니 네가. 손놈. 살짝 서울 촌놈 맞아. 서울 영상에 좀 올리셔야 돼. 촌놈들이 사람 사는 세상 이야기? 맞죠? 사람 사는 세상입니다. 사람 사는 세상. 맞췄네요. 어제 그 제목으로 찾았는데 다른 데를 찾아갖고 구독을 다른 거 구독을 막 다 눌러가지고 취소 그거 구독 취소. 그 역시 또 운명인 겁니다. 근데 어떻게 한 7, 8명 늘었던데? 네, 여기 분들이에요. 아, 드세요. 아니 맛을 아, 보세요. 예, 고맙습니다. 이거 무시. 뭐야 이거? 아 콜라. 벌써 하셨어요? 마음에 드는 아닌데? 엄마 누나들 미셔볼거만. 양이 왜 이렇게 많아? 이거 일단 따뜻할 때 하나씩 기가 막힌다. 어머 이거 막히다. 걸 먹어봐. 이게 15딱이라 큰 것 같아요. 그냥 먹어. 따뜻하네. 네, 고맙습니다. 잘 먹겠습니다. 여기 있어요. 잘 먹게요. 두개 살아요. 네. 언니 놀러 빨리 와. 네. 진짜 맛있다. 그치. 잘 먹겠습니다. 아니, 이게 잼닭을 잡아서 만든 거인데? 22,000원. 이 말이 뭐죠? 그거 비싸지도 않아. 맞아요. 한영이 4명이서 먹어도 남아 돈. 여기다 야, 혹시 바지락 시골 무시. 대박이지. 난 저기서 무시. 오. 강제 출발할 때 그래갖고 오늘 전화는 집인데 그냥 이렇게 그래갖고 뭐 어쩌라고 해갖고 간 줄 알았지. 여기 무역가 있 튀김옷도 너무. 어디 뭐 모임이었어? 두 분이 부부가 그 집에서 살면서 하는 거라. 이건 근데 식어도 되게 맛있다. 맛있다. 이거 맛있으면 한 마리 더 시켜야 될 거 아니야? 나한테 이미 끝. 이제 라스트. 특이하다. 두부도 특이한데 이것도 특이하네. 이제 국수만 먹어보면 되는 거야? 다설도 맛있어. 아니, 쌤닭을 잡아갖고 후라이드를 해주는 데가 세상에 어디냐고. 아니 술장을 다 해. 다 이렇게 해요? 또안 나오면서. 오. 맞아요. 우리 상욱씨 갖다 줬거든. 상욱씨. 아 상욱씨한테 내가 먹었다. 작은 양파. 챙겨주세요. 파란 양파. 고구마 익었겠다. 고구마 불 붙었다. 그러면 내가 귀신사가 어디야? 귀신사 반대쪽. 거기도 붕어찜 먹자 그럼 거기 가서. 어디? 아니. 매일 동닭 뭐 이렇게 파는 닭집이 순장이 엄청 많아요. 근데 아, 이 동네에 매일 많- 우리나라 3대 통닭이라고 소문났었어요. 그랬는데 그다음부터 안 되고 이제 5성 통닭 시는데 여기 아줌마가 기름 관리를 잘해. 거기는 진짜 뜯었어요. 진짜. 내 스타일이야. 내 잘라. 혼자 관리하시면 너무 힘들고. 그래서 나. 먹고 나도 그랬어요? 한 박스가 나. 양이 진짜 형만 그러니까 한 마리 먹어야 된다고. 진짜 이거 다 먹는 거 보기 힘든데. 진짜. 맛있네 진짜. 콜라 좋네. 왜날 보고 얘기해? 아니. 느끼해. 제가 여행 팀장을 처음 만들었어요. 진짜로? 네, 지금 고구마 여기 또 있어 3개. 나도 그 옥자를 쓰거든요.
아홉 구의 날이. 가운데 아니 우기. 가운데가 우기. 가운데 들어가. 아, 그 흔한 이름들 많잖아. 없지. 나이가 몇인데요? 마흔이요. 마흔. 국내스레 국기. 국내. 아니 uk기 아니에요? 네? 아 우리 동행이 이름 동행. 네. 가운데가 우기랍니다. 제 이름 있습니다. 아 다행이다. 왜? 역시. 다시 따면. uk기는 아니에요? 웃기? uk기 아니 키. 웃기. uk기. 근데 저는 한 번도 이렇게 제 이름을 누가 불러준 적이 없어가지고 이거 어디서 많이 듣던 이름인데 어디서 듣던 이름? 뭐 웃긴 거는 저도 이 누나 이름을 누나 들은 게 아니에요. 어디서 났어? 인터넷 뒤지다가 금산하고 홍선수 대표 막 써있길래 이게 발음이 안 돼 잘. 했어요? 발가락도 있었어? 콜라겐이 맞습니다. 시골 짱따가 원래 머리까지. 오. 유지 필요하신데. 와 이렇게 먹는 거 진짜 처음이다. 그러니까. 좋네. 원래 열어놓는다. 우리가 잘 먹어요. 아니 그게 아니라 이렇게 먹어줘야 돼. 이게 먹어야 돼. 맞아. 사람 많아도 남을 때만. 통닭 밑에 또 종이 넣으니까 허락하네요. 아주. 기름 좀. 기름 많이 묻었어. 일부러 좀. 유일한 30대예요? 우와. 막내. 이야. 유일한 30대예요. 볼도 만만치 않아요. 딱딱해. 너 밤에 못 쓰냐? 겁나 좋으시는데. 우리 저기 상욱 씨 밀렸네. 여기 막내 와가지고. 피부 완전 좋으시죠. 그러니까 아니 그게 너 밤에 못 써. 피부. 여기 다들 빛이 하나도 안 반짝거리는데 여기만 반들반들 여기서 거리는데. 화나고 나오고 얼굴이 제일 꾀재재요. 여행자. 못 씻었어. 메말라. 둘이 지금 안 씻어가지고 세수도 안 하고 얘네도 머리라도 아침에 감았더라고. 아니면 그냥 우리는 전국 지방 여행 다니면은 맨날 걸리는 게 뭐 안 돼, 뭐 안 돼. 우리 여기 뭐 안 돼, 우리 여기 뭐 안 돼. 도대체 다 어디 가라는 거야. 마을 끝에 묘지 있는 게 난 참 인상적이야. 그리고 예쁘게 꾸며. 우리 부모님 세대에서 정말 열심히 살아주셔서 이렇게 빨리 선진국 대열에 들어서 정말 그건 좋은 건데 역효과, 부작용이 너무 많은 것 같아. 도덕을. 왜 안 들어갈 거예요? 아니 그러면 30분만 있다가 집중력대요, 집중력대. 30분만 있다가 이제 총각 넷이 있으면 좀 걱정. 마음. 마음에 안 들어. 참 조용하네요 오늘. 근데 이웃 사람 말도 안 하는 것도 너무 신기하네요, 진짜. 맞나? 제 거. 내장 치워버려. 이거 여기 좀 재활용으로 가면 되죠? 네. 저도 안 먹게 저거. 맥주. 정말 따뜻하다. 근데 계획 안 거슬리고 파도 소리는 진짜 거슬리더라고요. 저 그 뭐야 해운대 그 부산 가가지고 뭐 좋은데 자보겠다고 뭐 LCT 이런데 자보니까 낮에는 좋았어요. 근데 잘 때 더우니까 바닷소리도 듣고 싶고 문을 조금 열었는데 파도 소리가 그랬는데 파도 소리가 되게 거슬리더라고요. 아 이거 그렇더라고요. 내가 문 다 닫고 그냥 노래 들어놓고 있었거든요. 맞아 우리도 구력도 가가지고 비바 가는데 그 파도 소리 진짜 시끄럽더라고. 맞아. 해변가에서 자는 사람들 진짜 대단하더라고요. 새벽에 막 찰싹찰싹 나는데 시끄럽다. 시끄러워. 생각보다 시끄러워. 계곡 소리는 네. 오히려 계속 끊임없이 나잖아요. 네. 근데도 괜찮은데. 근데 그게 좀 이해가 되는 게 가끔 그럴 때가 있어요. 잘나가 누웠는데 이 너무 적막함 때문에 잠이 안 올 때나 외롭다 할 때가 있거든요. 그때 이제 아까 빗소리나 이제 물소리나 새소리 아니면 이런 불멍 소리 같은 거 들으면 참 좋죠. 따뜻하다. 하루 또 일과를 또 소신의 이렇게 기능이 정말 많더라고. 마무리. 예. 딱 샤워하고 불 좀 이렇게 피워놓고 샤워하고 딱 나와서 여기에 시원한 맥주 한 잔 딱 먹어주면은 어디 보면 진짜 시각이 배경 사운드. 배경 사운드. 남은 금방 타버리거든요. 그죠? 그러니까 아까 그게 거의 한 8,000원? 8,000원 이 정도 해요. 그 나무가 망 하나가. 이거 우리 근데 그거 금방 타버려요 그냥. 우리 그거 보통 캠핑 갈 때 컵에서 한 4개 정도 사고 하거든? 4만 원어치야. 만 원씩이야 거기서. 그거 금방 다 받네. 그죠? 이렇게 두껍게. 디스플레이 들어가고. 그러니까 이렇게 타요. 그리고 이게 이 자리에. 저긴 추울 때 했나 보구나. 언젠가부터 저기서 이거 들어와 본가?
저기 있으면 또 자는 사람들도 있고 그래서 시끄럽겠구나. 또 시끄러우니까 하다가 저기- 들고 나오기도 하고. 참치 기름도 빼야지 않다 생각보다. 진짜 저도 1년에 나무 어마어마하게 뗍니다 진짜. 진정한 그 부장만. 나무는 어디서 갖고 오는 거예요? 사는 거야? 사지는 않습니다. 그러니까 조금 뭐 집 뜯던가 아니면은 뭐 산판 하던가 이러면은 시간 날 때 가서 좀 해놔요. 그러니까 조금 바빠지기 전에 좀 해놓고 지금 이런 나무를 앞으로 한 3, 4년 뗄 정도 해놨어요 지금. 이런 나무는. 이제 또 떨어지면 가서 좀 몇 차 실어서 갖다 놓고 또 이제 뽀개놓고 자르고 못 넘칠까 봐. 근데 핸드폰으로 찍으면 일시정지가 되거든요. 찍다가 왜 되죠? 누르면 되죠. 일시정지. 예. 일시정지 다시 누르면 또 다 켜지고. 예. 이건 그게 안 돼요. 그렇죠. 꺼야죠. 네. 그게 문제예요. 영상 2개 붙여야 되고. 네, 이게 문제죠. 핸드폰으로 찍으면은 내가 찍고 싶은 데만 찍고 일시정지 누르고 한 영상으로 어, 잠깐 네, 눌러서 네, 정지했다 쭉 파일 찍고 하나로 그냥 그렇죠. 간다. 파일 하나로 쭉 갈 수 있. 내가 넣어야 되니까 내가 이거 완전 마스터한 상태에서 음성을 넣으면 좋은데 그래도 그게 아니란 말이에요. 가다 보면 내가 모르는 것도 나오고 봤는데 이해가 잘 안 되는 것도 있단 말이에요. 그럼 이게 말로 해도 다 틀려요. 그럼 나중에 이제 자막으로 다 보완을 해야 되니까 그게 힘든 거죠. 모르면 아 그런 이런 건가? 이게 왜 있지? 이건 뭐지? 오래된 조상의 묘겠지? 이러면서 그게 몇 년도 정답이네요, 되고 정답. 저는 별로 예, 근데 제가 그런 컨셉을 하지 않다 보니까 몇 년도 됐고 막 이런 거. 예. 봤더니 무슨 데모 산성이 있네? 호르몬이 산성입니다. 네 맞아요. 그 데모 산성이라고 보더라고요. 갔어. 근데 이게 나도 모르겠는 거야. 언제 지어졌고 왜 지었는지도 모르겠고 뭐 하나도 모르겠는 거야. 그러니까 이거를 찍긴 찍었어. 아 근데 이거를 영상을 올리려다 보니까 너무 설명이 없는 거예요. 다 또 뒤졌네. 자막으로 다 또 쳐요. 그런 거는 그냥 찍어버리면 사람들 관심 없는데 그렇죠. 글을 넣어주면은 네. 그거 보고 그래서 이게 순창 설씨가 이제 순창의 이제 옛날 유지였는데 이쪽 집안에서 만든 거고 그렇죠. 저기 이제 백제 시대 때 만들었고 이게 원래 이제 뭐 전투나 이런 거 많이 없었지만 당시에 삼국 시대의 백제의 주요 거점이었다. 그래서 신라 국경지대에 있었기 때문에 그래서 여기서 이제 뭐 쌀이나 이런 어떤 뭐 군량을 비축하는 그런 공간이었다. 이런 설명을 다 찾아가고 또 올려줘야 되는 거야. 공부를 해서 올려야 되는 거죠. 그게 힘든 거예요. 그러니까 그거를 그 영상 편집하고 공부하고 올리는 시간과 합치면 거의 그런 영상 한 6시간, 7시간 걸려요. 그게 문제죠. 그럼요. 유튜브 하나 파일 올리는데 6시간. 네. 또 가서 또 찍어야지. 또 왔다 갔다 해야 되지. 그러면 조회수 100밖에 안 나오는 영상이 투자되는 시간은 10시간입니다. 근데 이제 칸 형님이 그걸 알고서 야, 이 사람 재미없는 영상이긴 한데 노력을 진짜 많이 했구나. 그래서 이제 칸 형님이 저를 이제 한번 보자 이렇게 해서 이제 오게 된 거죠. 이렇게 만나게 된 거죠. 재미없는데 어떻게 이렇게 노력을 많이 했냐. 아니지. 아 이렇게 노력하는데 왜 재미가 없냐 아, 그건 별로 다르더라고요. 관심을 안 주는 안 주는 그런 네, 재미없는 장르예요. 데모산성이 좋을 거 아니지? 재미없는 장르. 진짜 고추장인 거는 아니 그걸 가감하게 그냥 버리는 거예요. 찾을 수 있냐 없냐가 되게 중요한데 제가 원래 정착하고 싶었던 데가 순창도 있었지만 당진, 해남, 영광, 예, 진도 몇 군데 있었어요. 너무너무 예쁘니까 다. 근데 중요한 건 내가 의지할 수 있는 사람이 있냐 없냐, 그 다음에 내가 여기서 해먹을 수 있는 게 있냐 없냐, 그게 중요하더라고요. 그러니까 그 접근이 좀 다른 것 같아요. 이게 의지를 할 수 있다는 것보다는 그래도 내가 한번 부딪혀 보고 난 다음에, 예, 그러니까 꼭 그 정해놓은 게 아니라 한번 해보고. 아 근데 이제 의지라는 표현이 조금 다르게 해석하시는 것 같은데 내 생업을 책임져 줄 사람 찾는 게 아니라 내가 마음이 편한 곳, 그래도 아는 사람이 있어서 좀 얘기라도 할 수 있는 사람, 이런 게 편한 거지. 왜냐면 제가 시골 여행을 해보니까 외지 사람들 대부분 되게 좀 배타적이에요. 그런 부에서는 정착하고 싶은 마음이 안 생기죠. 그래서 그런 일들을 많이 겪었어요. 그나마 다행히 순창으로 내가 정착하고 싶었던 이유는 다행히 배타적인 부분을 많이 못 느꼈기 때문에 아 그래 순창이 낫겠다. 오히려 여기는 외지 사람들 더 환영하는 것 같아. 또 그건 모르겠는데 그거보다도요. 여기 원 주민이어도
나갔다 이렇게 들어오면은 엄청 그게 심해요 여기가. 근데 특히나 시골은 여기는 그래. 시골 다 그래요. 이렇게 동그랗게 둘러져 있어가지고 이 안에서 엄청난 그게 있거든요. 네, 그래서 더 맞아요. 살기가 더 힘들어요. 이거. 장진도 만만치 않죠. 전국 그러니까 1등이었어요. 뭐 저희도 서울에 기댈 있다가 데가 강진 있다. 갔었는데 부모님이 똑같아요. 강진 출신이에요. 그 안에 정말 터스 저도 심해하고 지금 맞아요. 이 정도 고생했거든요. 가격까지 오기까지는 90 년대. 엄청난 근데 그 터스를 노력을 극복할 수 했단 말이에요, 하려면 정말. 거기 현지인 누군가하고 하루에 친해지면 그 사람이 그걸 좀 3명 역할을 해줘요. 이런 네. 그래서 제가 그 얘기를 하는 거죠. 시기였단 말이에요. 근데 저희도 그 이제 안에서 상가 협회 노력하고 뭐 이런 거 열심히 하다 들어가고 보니까 아버지 이게 선후배다 전적으로 말이죠. 방향을 친해지니까 바꾼 거지. 다시 그럼요. 남들이 그랬지. 봤을 때는 안 그랬으면 적응 못하고 꼭 가는 사람이 잘 되고. 많아요. 그게 아까 내가 얘기했던 또 이제 집도 의지가 되는 사람이 있냐 이 없냐 아주 생각만 중요한 그게 거예요. 진짜 그러니까 중요해요. 좋은 가정을 근데 네, 가정을 절대 다른 몰라요, 시골은 그게 사람들이. 없었어요. 근데 순창은 그래도 내가 후배가 여기서 또 식당을 하고 있고 그다음에 금산여가 되게 누나랑 많은 친해져서 그나마 이제 그게 해야 좀 돼요. 편해졌죠. 투자 없이 했고 단순한 게스트하우스의 개념은 사실은 좀 아니고 여기 홍대방, 금산여관, 맞아요. 여행자들 여행자들이 이렇게 하면 좀 몰리는 곳이 그냥 일반적인 게스트 그쵸. 하우스가 재미를 가지면 그건 또 다른. 그래서 제가 고려한 사람들도 좋아요. 근데 이 순창 자체가 그 주변이 그냥 그 시골 좀 아주 번화하지 않아서 나는 이게 나지막한 조금 벗어나면 저기 하천 있고. 그러니까 저는 처음에 여기를 갔을 때 제가 생각했던 그런 컨셉은 너무 아니어서 생각을 전혀 안 했어요. 그러다가 여기 계속 와보고서 이렇게 이런 자리를 몇 번 갔다 보니까 아 괜찮겠구나라는 생각을 좀 요즘에 하게 오시는 손님들이 계시면 이렇게 숙박은 똑같이 하되 제가 이제 차를 안 갖고 오시거나 이제 운전을 못 하시는 분들이 오시면 제가 가이드를 낮에 좀 네, 순창 그래서 제가 순창에 어차피 다 가봤단 말이에요. 또 역사를 제가 전공을 했고 하니까 역사 같은 건 이제 누나가 설명 좀 해주고 이런 거 가이드를 제가 해주고 싶은 거죠. 너무 좋아요. 그런 약간 네. 군산에도 그런 비슷한 데가 있어요. 화담여관이라고 가이딩을 해주는 거예요. 사진까지 찍어주고 맞아요. 그 군산을 이렇게 일주를 해주면서 투어를 신청하면 군산 자체 이제 컨텐츠들을 이렇게 다 소개시켜주고 가이드 해주고 그거 괜찮아 보이더라고요. 네, 그래서 저는 그런 컨셉을 좀 해보고 싶어요. 그래서 여행객들이 와서 진짜 편하게 둘러보고 가면 힐링할 수 있는 그러니까 이벤트나 어떤 모임이나 이런 것보다는 좀 그냥 한두 명씩 와서 힐링하고 갈 수 있는 그런 컨셉 하고 싶어요. 근데 막 10명이 와. 네, 그래서 왜냐면 저는 또 이 질 나쁜 사람들을 되게 싫어하는데 제가 직장 다니면서 서울에서 못 듣는 분 너무 많이 봤기 때문에 그런 컨셉으로 제가 운영하는 컨셉으로 하게 되면 좀 사람이 걸러질 것 같긴 하거든요. 역사 기행하고 막 이런데 뭐 그런 사람들은 사실 많이 걸러질 거 아닙니까? 그래서 같이 걷고 사진 찍어주고 같이 등산 트레킹하고. 너무 좋은데요, 그러면. 우리 외국 막 갔다 가다가 방도 한 3개만 해서 청소도 좀 부담 좀 드리고. 돈 벌어야지 돈. 돈을 비싸게 받아야지. 친절하게. 자, 맵스미는 제가 알려드릴게요. 80% 붙이긴 했는데 가장 근데 내가 이거 진짜 할 수 있을까? 이게 약간 그 의문이 남는 거죠. 해보세요. 여보세요. 잘하실 것 같습니다. 그러니까 제가 당장에 이제 늘진 않겠지만 그래도 아유 하다 누군가 보면 예, 하다 보면 유튜브를 보라고 하면은 사람들이 이 사람하고 나하고 좀 한두 명 오다 뭐 보면은 그럴 수 있겠죠. 그게 2명 왔다 4명 갔다가 왔다 컨셉이 맞으면 또 다른 그 지인들 소개하고 또 하나도 안 그러니까 빠지면 그 사람 맞아요. 하는 게 중요한 거죠. 네, 근데 제가 되게 웃겼던 게 30대 초반에 뭘 했었냐면 서울에서 바를 했어요. 바 아세요 혹시? 빨빨 무슨 거지? 술 네, 술을 술 왜 파는데 안 그 바 해가지고 그 바텐더들이 막 이렇게 하는 거 있잖아요. 묵집바 말고요. 묵집바 아니고. 아니 그냥 살짝 네 그냥 아재 개그 한번 했습니다. 네, 근데 그거 했는데 제가 원하는 컨셉은 그거였어요. 그 인간들이 이렇게 살면서 어떤 희노애락을 함께 나누고 서로 이렇게 비밀 얘기도 하면서 도와주고 어떤 조언을 해주는 그런 어떤 이야기의 공간으로 바를 시작했는데 이상하게 손님들은 그게 아닌 거야. 술 퍼마시고 다 꼬라가지고 막 행패 부리고 막 바텐더 여자애들 막 요즘에 만지고 막 내가 성추행하고 막 나 경찰서 끌려다니고 막 진짜 한 6개월 만에 야 이거 접어야겠구나 그 생각 들었어. 말씀드린 거예요. 내가 원하는 컨셉과 실제로 이 돌아가는 게 달라. 아니 술이 없는 금산여관 너무 좋은데요? 아니 근데 뭐 오히려 술이 없는 금산여관 예를 든 거죠. 예를 든 거죠. 그러니까 한마디로. 아 저는 괜찮을 것 같아요. 하는 게 내 맘 같지 않더라는 거지. 전화 오더라니까. 누군데? 영상 통화하고 해 보여주고. 이름이 뭐야?
치는데 어머니 다질러주지. 그럼 나 내일 그 순창 갔다 오고 여기로 온다. 뭐를? 순천 갔다 어디고? 여기로 온다고. 차이도 어디로? 나 순천. 사진 찍어놨어. 그 지금 뭐 썸 타는 여자 있어요? 내가 봤을 때 누구를 만난다고 하면 안 돼요. 근데 이걸 왜 뜯어요? 야 진짜 너무 대학식으로 돌아가는 것 같다. 오징어. 뭐라고요? 이게 친구 자취방에서 이렇게 뭐 맥주 먹는 그런 근데 느낌이야. 대학교 때 아 그렇군요. 말했잖아요. 금남에 볼 때마다 한 번씩 와서 꼭 우리 한영이. 있습니다. 아, 예, 네, 고맙습니다. 이거 드시면 돼요. 아, 네, 고맙습니다. 네, 주무십시오. 네, 주무세요. 융숭한 대접을 받고 봤네요. 아니, 불 껐구나.